สวัสดีครับแม่พรครับ สวัสดีค่ะ หมอรวยช่วยได้ ปอกพารวยจ้า ครับ สวัสดีครับ เอา วันนี้มาตามในทางของน้องแอนเนาะ บอกรัฐบาลไทยเด้อนะครับ บอกแต่ก่อนหมู่เลยเพิ่นว่า แม่พรนะครับ น้องแอนนะ น้องแอนเป็นลูกสาวแม่พรเด้อนะครับ จ้ะ เสียคิวแต่น้อยพุ่นละ นี่นะครับ เพิ่นบอกว่าเป็นไทยเด้อแม่พร ไทยอย่างเดียวค่ะ ลงไทยอย่างเดียวเนี่ย เออ เห็นได้ละ ฝันว่าจั่งใดล่ะแม่พร แต่ว่าไปแล้ว ไปฮอดกองสลากแล้ว ไปลงให้หนูแน่ว่าจั่งซี้ เออ เออ ปังแน่งวดนี้ว่าซั่น ตัวเดียวแขนๆ เอาไปซื้อน้อยก่อนก็ได้กันเด้อนะครับ น้องแอน มื้อตรงมื้อน้อยก็ซื้อน้อยได้เลย ตรงลาวก็ซื้อลาวได้เลย จ้ะ ก็ตรงกับของคุณยายอยู่เด้จ้ะ แต่ว่าเพิ่นให้แค่สองตัวเด้อ เพิ่นมาบอกแค่สองตัวจ้ะ สมัยถ้าเฮาไทยใหม่เนาะ น้องแอน แม่นในช่วงนั้นเนาะ จ้ะ เฮาจำได้ว่าเพิ่นบอกอัน 36 อ่ะ เออ ตัวเดียวอ่ะ เนาะ อันนี้ก็คือเก่านั่นล่ะ เพิ่นให้ตัวเดียวเลยจ้ะ แขน ๆ นั่นนี่ จ้ะ โอ้ คักแท้เนาะ น้องแอน คักแท้ดอกเพิ่น ปังให้เพิ่นได้งวดอีกแน่เด้อ เออ เอาก่อนน้องแอนแล้วเนาะแม่นเนาะ จ้ะ เราเป็นเงียบโดนเนาะลูกหลานเนาะ เงียบโดนคัก เออ โดนคักเด้ เพิ่นเป็นปีเด้ แหกปีเด้เนาะ สิเอากู้ไทยคืนบ่งวดนี้ เออ เอาไทยบ่ได้เด้อ น้องแอนบ่ได้เด้อ จ้ะ ได้โชคได้หมานนำแน่ เอฟซีก็ได้ เพิ่นอยากโชคหมานนำ ไปมาแล้ว ว่านี่ปังแน่ หนูแตกแน่ ว่าซั่นว่า เอามา เอาไปเลย 26 ตัวเดียว เพิ่นว่า เด้อ จ้ะ ไทยบ่ได้ออกโดนเลยเนาะ 26 แม่นจ้ะ 26 ตัวเดียว เพิ่นว่า แขนๆ คันบ่ 26 ก็ 66 วันว่า เพิ่นว่า เด้อ เออ นั่นล่ะ คันบ่เบิ้ลก็ 26 ล่ะแม่ เพิ่นว่า มั่นใจแฮงคักงวดนี้ เพิ่นน่ะว่าแม่ มื้อนั้นว่าสิให้ลง 72 แม่นบ่หมอรวย เออ ลงแล้ว 72 ให้ลง 27 แม่นบ่ บาดนี้เพิ่นไปเห็นมื้อนี้ขึ้นมาอีก เพิ่นว่าเพิ่นเห็น 26 ยังว่ากันให้เพิ่นนำก็ได้ ยังว่าเพิ่นไปเบิ่งสองมื้อ มื้อนั้นเพิ่นเห็นเป็น 72 บาดนี้มื้อนี้มาเห็นเป็น 26 มันเป็นได้จั่งใด เพิ่นว่า ตกลงสิเอาจั่งใดแม่ ว่าซั่น เอาแม่ มื้อนี้มั่นใจ 26 แฮง ว่าซั่น คือเฮาสิลงตั้งแต่ 26 72 บ่เอา ว่าซั่น ลงแล้ว 72 72 เขาเขียนลงให้แล้ว จ้ะ เป็นตัวกันตัวรองก็ได้ ผู้ใดมาหลัก 7 ก็ต้องจับเอา 27 ไปเลย จ้ะ ผู้ใด 26 ก็ซื้อ 26 เนาะ จ้ะ นั่นล่ะ กัน แค่นั้น 29 พร้อมเด้อนะ ประมาณนี้สำหรับน้องแอน จ้ะ นะครับ ก็ค่อยจะมาหานะเพิ่นตัวเนาะ ซื้อน้อยไปแต่ก่อน หมอรวยจำได้บ่ เพิ่นมาลงอันหวยลาว แม่น มันไปเข้าน้อยเฉยอ่ะ โอ้ย เนี่ย บางคนก็มักไปน้อยไปลาวเด้ เพิ่นว่าเพิ่นลงได้ นี่ก็น้อยไปซะก่อนก็ได้ อาจจะ แม่น มันลาว มันเข้าเลขคุณยายโพดแม่นบ่ มันเคยเป็นจั่งซั้นแหม เลขน้องแอนนี่มักลงลาว แม่น ลงตรงมื้อเลขลาวออกเลขลาวเด้ ลงตัวเลข แม่น ฮานอยก็ฮานอยเด้ น้องแอนจักใด โอ้ย มื้อวานก็มาเข้าของเพิ่นเฉย โอ้ย เป็นจั่งซั้นล่ะน้องแอน เอาไปน้อย ยังว่าข่อยว่า มื้อนี้มันสิบ่มาน้อยซะบ่ ยังว่าข่อยว่าอยู่นี่ เอ้ย ซื้อน้อย คือน้อยก็ซื้อน้อยก่อนแล้วเฮาแหม มันเข้าเลขคุณยายหมดนะ ก็สิว่า เออ สอง โอ้ หกนำ แต่ว่ามื้อนี้เพิ่นลงละหวยใหญ่ มันสิบ่มาเข้าน้อยซะบ่ ยังว่าข่อยว่าอยู่ มื้อนั้นลงลาวไปน้อยเฉยแหม หมอรวยวีพี แม่น เป็นซั่นล่ะน้องแอน ดูอยู่ ข้อยเห็นดูอยู่ จ้ะ เพิ่นมักออก เพราะว่าเพิ่นเลขไทยก็ทางเด้ แต่ว่าตรงเลขลาวก็ออกเลขลาวเด้ จ้ะ ตรงน้อยก็ออกน้อย เป็นซั่นนะ ส่วนใหญ่ เอาก็ไปซื้อได้เด้อนะ ผู้ใดเคยซื้อเลขน้อยก็เอาไปซื้อน้อยได้เด้อมื้อนี้ สำหรับ จ้ะ เลขน้องแอนเนาะ ปังๆ เด้อจ้ะ น้องแอน อิหยังล่ะ ฮะ อิหยังล่ะ กูหนีบมือ เฮ้ย โอ้ย ปางนะครับ สำหรับแนวทางรัฐบาลไทยน้องแอนเนาะ จ้า คือว่าเพิ่นให้มาด่วนๆ ให้ก่อนหมู่เลย เออ 26 ตัวเดียวกัน 27 66 ก็ได้นะเพิ่นว่า จ้า เออ ลงขีดกัน 29 พร้อม ผมเสร็จไปเลย เออ แล้วเขียนตัวเน้นวงให้ดอก 26 ตัวเดียว ขีดแขน บ่ได้ทุนน้อยก็ได้นะครับ ขอให้โชคหมานนำน้องแอนเด้อ เพราะว่า สามมื้อเห็นบ่ตรงกัน เออ มื้อนี้มาว่ามันบ่แม่นเด้ คันไปเบิ่งสองมื้อแล้ว เอาตัวที่ไปเบิ่งนำ ไปเบิ่งนำมื้อนั้นก็ว่าได้ 27 แม่นบ่ คันมาเบิ่งมื้อนี้ว่าได้ 26 อ้าว มันต้องเอาสองมื้อเลยเด้ มันบ่แน่นอนเด้ หวยแม่ว่าจั่งซี้แหม ครับ ก็เลยว่า แล้วแต่พ่อสิลงให้เพิ่นว่า เออ หาลงบนรถ มันซื้อลาวซื้อน้อยได้พร้อมนะ จ้ะ ขอเอฟซีโชคหมานเด้อนะครับ บ่ได้เฮ็ดบุญให้น้องก็เฮ็ดได้เด้อเนาะ น้องแอน อลิสลา ชิมภูคังเด้อนะครับ บ่ได้อยากทำบุญให้เพิ่น ทำบุญให้คุณยาย ทำบุญเจ้าที่นะครับ เพิ่นมีพลังหลาย เพิ่นจะได้เฮ็ดให้เฮาเนาะ เพิ่นจะได้หาเลขมาให้เฮาแม่นๆ เออ ช่วงนี้ก็แม่พรอยู่ แม่พรก็ยากๆ อยู่ ยากครับ เออ ทีนี้ก็บ่หยุด เออ หยุดไว้ หยุดไว้เด้อ บอกไอ้จดใช่ของวันที่ 2 เด้ เออ ก็เลิกเพิ่นเลย ไปนะครับ มื้ออื่นใส่บาตรอยู่ เออ มื้ออื่นก็ใส่บาตร จังหันนำเช้าก็ได้ จ้ะ จ้ะ เอาให้แฮงปังๆ เด้อจ้ะ ทุกคนน่ะ ทั้งสามคนนั่นล่ะ ครับ ทั้งเจ้าที่ ทั้งคุณยาย ทั้งน้องแอนน่ะเด้อ มื้อนี้เด้อจ้ะ ให้แอดมินเพิ่นปังๆ เด้อมื้อนี้ จ้ะ เอฟซีเฮาโชคๆ หมานๆ จั่งใด๋ก็นะ เพิ่นร่ำๆ รวยๆ กัน ได้แก่พวก จ้ะ เงินใช้นะครับเนาะ มีน้อยก็ได้น้อยไปก่อน เออ แต่เพิ่นอยากซื้อลอตเตอรี่ หาซื้อไว้ 26 เออ จ้ะ 27 ก็ได้ เลขลอตเตอรี่เนาะ หาผู้ใดว่า โอ้ย ไกลมื้อเว้นมาหายากเด้ มันซื้อบ่ทันเนาะ ก็ลองเบิ่งนะครับ สำหรับแนวทางสลากกินแบ่งรัฐบาลของน้องแอนเนาะ 26 เน้นๆ นะครับ กัน 66 72 29 ตัวกันนะครับ ไว้โชคกันมาเนาะ ขอบคุณแม่พรหลาย สวัสดีครับ แม่พรครับ ครับผม แล้วก็จบแล้วนะครับ สำหรับแนวทางของน้องแอนนะครับ ฝากกดไลค์ ฝากกดแชร์ ฝากกดติดตามทางช่องมารูช่วยได้ ไอ้ปอบพารวยนะครับ เฮงๆ ปังๆ กันทุกผู้ทุกคน น้องแอนเพิ่นให้มาก่อนหมู่นะครับ สำหรับเพื่อนบ้าน รัฐบาลไทยเฮานะครับ ผู้ใดมักก็ลองหาซื้อลอตเตอรี่ไว้เด้อครับ สวัสดีครับ